नमस्कार दोस्तों, मैं श्यामल। आज मेरे चैनल में सबको वेलकम करता हूँ। ठीक है, मास्टर जी के पास आया हूँ। नमस्कार सर। नमस्कार। सर नमस्कार करता हूँ सर को। और इनके पास जो कुनूर का सेटअप है और झंडिया बहुत सारे बार्ड्स है, एक एक करके वीडियो करके दिखाएंगे। 1 2 3 4 बहुत सारे बार्ड्स है। तो चलिए दोस्तों, एक करके मैं दिखाता हूँ और वीडियो अच्छा है जरूर शेयर करिए, लाइक करिए और साथ में सब्सक्राइब भी करिए। चलिए, मास्टर जी के साथ फ़ोन नंबर भी दे दूंगा, तो कुनूर बार्ड चाहिए और लव बार्ड चाहिए तो आके ले जा सकते हो। ठीक है, चलिए दोस्तों, अभी एक एक करके मैं दिखाता हूँ और वीडियो बहुत बड़ा होने वाला है, तो इसका 1 2 3 4 5 पार्ट भी हो सकता है। चलिए दोस्तों, देखते रहिए मेरे साथ और बने रहिए। ये कौन सा मास्टर है? ঝান্ডিয়া झंडिया ना? झंडिया এগুলো মানে কি দুটো কালার আছে? কালেকশন এই বছর হয়েছে দুটো কালার, রেড ফ্যাক্টর কালার একটু বেশি আছে, কালার রেড ফ্যাক্টর একটু কম আছে। রেড ফ্যাক্টর বেশি যেটা আছে এগুলো একটু ভালো আছে, দেখতে ভালো লাগছে। মানে এটা ডবল রেড ফ্যাক্টর না? হ্যাঁ, ডবল রেড ফ্যাক্টর। ডবল রেড ফ্যাক্টর এগুলো মানে সব অ্যাডাল্ট একদম? এটা নাই, ও 1 বছর হয়েছে। 1 বছর মানে অ্যাডাল্ট হতে समय লাগবে এখন? 2 বছর, 2 বছর मिनिमम 2 बच्चे। मतलब ये जो झंडिया बार्ड है अभी ये सब मतलब बच्चा है, बोल मतलब 1 साल का उम्र है इसका। अभी 2 साल के होने के बाद ये क्या होगा, एडल्ट हो जाएगा। ठीक है ना मास्टर साहब? तो इसके अंदर 2 है, एक मतलब हल्का सा मतलब डबल रेड फैक्टर है और नॉर्मल है। ये बोलते सिंगल रेड फैक्टर है और वो वाला डबल रेड फैक्टर। अच्छा, ये 2 सब सिंगल डबल है ना? সেটাই ডবল বলতে সেটাই। अच्छा, দুটোটাই आया दिखाता हूँ। ये वाला डबल रेड फैक्टर, ये वो उड़ के चला गया। ये सब झंडिया बार्ड है। রেডটা তো বেশি আছে। এমনি হাতে করবে ঠান্ডা গান। হ্যান্ডটেমের ওইটাই সুবিধা, ওরা হাত থেকে খাবার খেয়ে নেবে। ये सब रिंग दिया है ना? ये रिंग আমারই রুম দেওয়া আছে, मेल कंफर्म एकदम ठीक है। ডিএনএ করা আছে। আচ্ছা, মানে এই দেখো এটা মানে ডিএনএ কি করে করতে হবে, মানে কেমন করে করা হয়? ডিএনএ পাখিটাকে ঘুরতে হবে প্রথমে, ওর রিং একটা দিতে হবে, ওর আইডি থাকবে, ওর আইডিটা নোট করতে হবে। হ্যাঁ। রিং আইডি নোট করার পরে ওর যে এই যে পালক আছে, বুকের পালক আর লেজ থেকে কিছু বড় 2-3টা বড় সাইজের পালক নেওয়া হয়। আর এটাতে যদি মিস্টেক করে, এটাতে মিস্টেক করবে না, এটা বড় সাইজ। মানে দুটো থেকে নিতে হবে, মানে একটা গলা থেকে এটা নিচে থেকে? হ্যাঁ, এই সিনা থেকে দিতে হবে, এই জায়গাটা। আচ্ছা, সেটা থেকে এই জায়গা থেকে chest থেকে? নিলাম। হ্যাঁ, chest থেকে। আর এই যে লেজের গোড়ায় যে এইরকম বড় সাইজের একটু পালক আছে, ওটা গোটা দিয়ে দিলে যারা টেস্ট করে হ্যাঁ। ওরাই বলে দেয় যে ওই লেজ থেকে 1টা 2টা পালক বড় সাইজের নেবে। मतलब डीएनए टेस्टेর জন্য যে এরা আছে মানে গলা থেকে নিতে হবে, আবার এখান থেকে নিতে হবে। सीना থেকে। सीना থেকে। मतलब दोस्तों, जो डीएनए टेस्ट करना है तो इसके लिए क्या करना है, जो बार्ड्स का जो सीना है ना, ये वाला चेस्ट है, यहाँ से लेना है और जो लेज है ना नीचे से लेना है। लेके इसको पैकेट के जो रिंग आईडी नंबर लगा के, और ये हैदराबाद में भेजते हैं ना, सिकंदराबाद में भेजते हैं डीएनए टेस्ट करने के लिए। तो डीएनए टेस्ट कंफर्म होने के बाद इसको लगाता है, मतलब मेल फीमेल ब्रीडिंग के लिए लगाता है। और क्या बोलते हैं, अभी इतना सारे बार्ड है, वो दूर में एक डबल फैक्टर बैठा हुआ है, थोड़ा दूर में दिखाया हूँ। ठीक है, और ये सिंगल वाला, और ये बार्ड्स काटता नहीं, सब हैंड टेम है। টেস্টের পালক নিলে কি ছোট সাইজ হয়, যে একটা মিস্টেক হয়ে যায়। अच्छा এমনি ওরাতে বিভিন্ন পারফিউম করে ইউজ করার পর পালক টানতে বলে। अच्छा প্রত্যেকটাতেই আলাদা আলাদা ইউজ করতে বলে। তো আমরা তো করিনি, একসঙ্গে যাওয়া হয় কিনে নিই। ওই জন্য লেজের পালকটা বড় সাইজের হয়, তো ওটা মিস্টেক হওয়ার কোনো সম্ভাবনা নেই। अच्छा। और नीचे भी नीचे আছে না? নিজে সানের বাচ্চা, ওইগুলো কি झंडिया? এগুলো ঝান্ডিয়া সব, এগুলো ये दिखा ना इसके ऊपर वाला, नजदीक आ जा। ये सब झंडिया है ना? ঝান্ডিয়া। এর কালারটা এরকম অন্য কেন মাথাটা? মাথাটাও অ্যাকচুয়ালি ঝান্ডিয়ার মাথাটা হলুদ হবে। ওইটার মতো না? একটা হলে গোটাটা লাল হবে। হ্যাঁ, ওইটার মতো। মাথাটা হলুদ হবে আর বুকে যেরকম লাল থাকবে। ডবল এড ফ্যাক্টর হলে মাথা সহ বুকটা পুরো লাল, ডিপ লাল, ওই একটাই আছে। পুরো এইরকম লাল, ডবলটা হেভি লাগে। ওই যখন অ্যাডাল্ট হয়ে যাবে, 2 বছর হয়ে যাবে না, কালারটা ব্যাপক লাগে। কত দাম চলছে এখন এটা? ডবল এড ফ্যাক্টর হলে 20 করে, সিঙ্গেলগুলো? আর ওগুলো 17। মানে এই সিঙ্গেলগুলো হচ্ছে গিয়ে 17,000, ডবলটা 20,000। এসব ডিএনএ পেপার, এটা ঝান্ডিয়া আর কি, ডিএনএ পেপার সহ।
ये वाला डबल रेड फोटो चल उड़ गया है, ये सब सिंगल वाला है। डबलটা সিঙ্গেল বসে আছে মারলে নিয়ে। ये सब सेंटे में लो। কম লাগে না হাতে খুব সুন্দর না? পরিষ্কার দিলে আমার মাথায় এসে যায়। হ্যাঁ এগুলো মানে মাথায় বসে ভালো। এগুলো আরও ভালো। স্নান করুন না এগুলো। এগুলো আনতে হবে। अच्छा, अब इसके बाद सन कनून में आते हैं। ये कौन सा सन कनून ना, ये तो सबसे रेमाइडिंग है। হ্যাঁ সব রিমাইডিং। मैंने এগুলো অ্যাড হবে কত সময় লাগে? ওই সব 2 বছর মিনিমাম 2 বছর মিনিমাম 2 বছর, মিনিমাম 2 বছর, ম্যাক্সিমাম 2.5 বছর। দিয়ে ব্রিডিং হচ্ছে, কোনো সমস্যা নেই। 2 বছর হলে কত করে ডিম দেয় এগুলো? হ্যাঁ ওগুলো কখনো 3টা কখনো 5টা, 3টা 5টা এরকম ডিম থাকে। মানে তিনটে সবগুলো ফাটে না? জার্মেশন থাকে 5টাতে, কোনো কোনো পেয়ারে 5টাই ফেটাই লাগে। এগুলো খাবার কি আবার মানে যেমন নর্মাল ফুড প্রোটিন যেমন থাকে? সকালে যেরকম আমরা ওই ভুট্টা শুদ্ধ হ্যাঁ ভেজানো ছোলা আর গ্রিন মুগ আছে ওইটা, ওর সঙ্গে বাদাম, কাঁচা বাদাম ভেজানো, ওইগুলো দিয়ে একটা দিয়ে দেওয়া হয় সকাল টাইমে। আচ্ছা, তারপরে দুপুর টাইমে ফল দেওয়া হয়, আপেল পেয়ারা, ওর সঙ্গে ওই ভাবের ফলটা দিতেই হবে মাস্ট একবার। ফলটা পার ডে দিলে ভালো। পাখির সবের মানে ব্রিডিং থেকে শুরু করে গ্রোথ কোর্স সব ঠিকঠাক, ওই ফলটা পার ডে ইউজ করতে হবে। দানাটা ওরা কম খায়, দানাটা বিকেলবেলার দিকে 2টা 2:30টা 3টার দিকে দেওয়া হয়। फलता पार डे दिले सुविधा। मैंने फ्रूट है ना, फ्रूट देने से क्या अच्छा रहता है ना, मतलब फ्रूट देने से अच्छा है ना, फ्रूट देने से क्या इसका बार्ड्स का जो मिनरल विटामिन इतना सारे हैं ये मिल जाता है एक साथ, और बहुत अच्छा लग रहा है अभी। चलिए और आगे आचे ना लीजिए, चलो और दिखाते हैं कुछ करो झंडिया ना ये भी सानकुनूर है। तो बहुत सारे प्यारे कत को जोड़ा হবে মনে হচ্ছে 12 পেয়ার আছে না, নিচে দেখা এই যে নিচে দেখা गाड़ी कोথায় রাখছে? গাড়ি রাস্তায় আছে। মানে তুমি বলতে চাও কুরিয়ারে? হ্যাঁ কুরিয়ারে পাঠানো হয় তো সেই তো চেন্নাই থেকে আসে তো অনেকেই আছে। এটা ঝান্ডিয়া না? হ্যাঁ ওই सलमान खुर्शीद है पाकिस्तान से, ओरा कुरियर करे। ये झंडिया बार्स है और इसका नीचे सानकुनूर ये मास्टर जी का है। এটা কি এটা সানকুনূর না? এটাও সানকুনূর। এসব এডাল হয়ে গেছে, সব এটা লাগে ভাড় লাগাতে হবে এবার, এর বক্স লাগে। আর কেজের সাইজটা কত এটা কেজটা? 4-2-2 है। 4 4 हाइट 2 हाँ 4-2-2 अच्छा। कोई बाढ़ लेना चाहता है तो उसको क्या करना है, बाढ़ आप दोगे ना? मिल जाएगा। जो किसी को बाढ़ लेना है, मतलब झंडिया बाढ़ किसी को कुछ चाहिए तो मास्टर जी बेच सकता है। तो मास्टर जी के पास सारे के पास नंबर भी दे दूंगा डिस्क्रिप्शन में। तो कुछ भी लाभ बाढ़, सानकुनूर, झंडिया और बहुत सारे बाढ़ से इनके पास, तो ले सकते हैं, इनका कॉन्टैक्ट करिए। और मैं फ़ोन नंबर डिस्क्रिप्शन में दे दूंगा। और एक बार फ़ोन नंबर चाहे तो मास्टर जी बोल दूंगा, मैं बता दूँगा नंबर उनका 9733756553। चलिए दोस्तों, वीडियो अच्छा लगा जरूर शेयर करिए और लाइक करिए, साथ में सब्सक्राइब करिए और चैनल का जुड़े रहिए। और बाढ़ चाहिए तो मास्टर जी के साथ जरूर संपर्क करिए, सस्ता में बहुत अच्छा बाढ़ देगा। ये होम बीड का है, मास्टर जी के घर ही है, ये होम बूट बाढ़ से। चलिए और मास्टर जी बोले चलो की बाढ़ এটা रोजाला रेड रोजाला, रेड स्टार रोजाला, रोजाला रेड स्टार रोजाला এটা বলে এটা কি রোজালা, রেড স্টান রোজালা। লিস্টার রোজালা কত দাম হবে এটা? না আমি যখন কিনেছিলাম তখন 35,000 রেট ছিল। ওই যে আসলে এই মুহূর্তে একটু রেট কমছে। কমলে কি হবে, মোটামুটি সাপ্লাই নেই, ভালো পাওয়া যায়নি।
রোজালা এই মুহূর্তে মার্কেটে নেই সেরকম। এটা মানে মেলটা বসে আছে। মেলটা বসে আছে, ফিমেলটা ভিতরে আছে, ফিমেলটা ভিতরে আছে, ডিম দিবে সম্ভবত, ডিম দেয়নি এখনো। মানে এক ব্রিডিং হয়ে গেছে, বিক্রি হয়ে গেছে না? হ্যাঁ, ব্রিডিং পেয়ার। হ্যাঁ, ব্রিডিং পেয়ার। আচ্ছা, ভিতরে খুলে দেখাও। রুবিনো রোজালার কালার আছে, লুটিনো রোজালা আছে, খুব সুন্দর দেখতে। ওগুলো এই মুহূর্তে আমরা পাচ্ছি না, ডিম দিয়ে দিবে রিসেন্ট। रोजाला का अंदर बैठा हुआ ये मादा अंदर बैठा हुआ ब्रीडिंग करने वाला है ये। ये मार्केट इंडोनेशिया का पास है। अभी बॉक्स साइजটা কত এটা? তা ওদের সাইজ এটা 15 আছে হাইট। হ্যাঁ। এদিকে 1 ফুট, এইদিকে 15 বাই 1 বাই 1। 12 ইঞ্চি, 12 ইঞ্চি, 15 ইঞ্চি। অনেকের এক আছে, মানে 12 12 12। নিচে নিচে কি আছে? ঝান্ডিয়া আছে, এটা ব্রিডিং করতে হ্যাঁ, ঝান্ডিয়ার অ্যাডাল্ট পেয়ার আছে, দুটোই বাইরে আছে, ডিম দেয়নি এখনো, মেটিং করতেছে। हाँ, ये भी झांडिया का बात है। लाइटर है। अच्छा, এটা সাল করুন না। হ্যাঁ, এটা সামনে এগুলো সব বক্স লাগানো হবে, অ্যাডাল্ট হয়ে গেছে সব, মানে ये सब एडल्ट हो चुका है, अभी बॉक्स लाएंगे। সব রেডি হয়ে গেছে এগুলো। अच्छा, ऊपर में ये ठंडा तो ब्रीडिंग করে, গরম ব্রিডিং করে। বেশি গরমে ডিম বা বাচ্চারা বেশি গরমে গরমে মানে ঠান্ডাতে লাগানো হয় না। ঠান্ডাতে লাগানো হয়, লাগালে মানে সেই আবার এই গরমের টাইমটাই চলে যায়, এই সময় ওরা ডিম আর বাচ্চা করে। এমনি যে জেনারেল স্মল কুমির আছে ওগুলো ওই একই ব্যাপার, মানে একটু গরমেই ওরা বাচ্চা বেশি করে, ডিমও বেশি করে। তো ঠান্ডায় ঠিক ততটা রেজাল্ট ভালো করে নি। ঠান্ডাতে হয়নি বেশি, গরমে বেশি। গরমের সময় বেশি না হয়। ওটাতেই যেমন সব সময় সারা বছর ভাঁড় লাগানো থাকে, এদের ওই সেম। তো ওদিকে আছে না? হ্যাঁ, ওখানে আছে, ওখানে 4 পেয়ার আছে। चलो तो तुम नीचे दिए ना। इधर भी है, एक साथ में जिसमें बहुत सारे प्यार हैं। ये सब रेडी है। দিয়ে দেওয়া হয়েছে একটাকে, বাকিগুলোকে দেওয়া হয়নি। अच्छा, ये प्यार है। এটা বক্স লাগানো আছে, ডিম দিচ্ছে। এই আগস্টেই বক্স দিয়ে দিবে সব, এটাকে বক্স রিসেন্ট প্রচুর মিটিং করছিল, ওই জন্য বক্স দিয়ে দিয়েছে। আগস্টেই সব লাভবার সহ সমস্ত যা আছে সব বক্স লাগিয়ে দেবে। আর নিচে দেওয়া হয়নি, এখন দেওয়া হবে, ওয়েদারটা সেরকম সুবিধার নয়। ये जो जितना बाढ़ से ना इतना हल्ला कर रहा है, तो आवाज़ शायद सुनाई नहीं दे रहा होगा। तो दोबारा मैं पूछता हूँ साथी से, ठीक है? मतलब এই সানকুনুটা মানে এগুলো 1-2 বছর হলে এগুলো অ্যাডাল্ট হয়। 2 বছরে অ্যাডাল্ট হয়ে যায়। আচ্ছা, আড়াই বছর হলে ভালো, কিন্তু আমাদের যা ইন্ডিয়াতে 2 বছরে ব্রিড করাচ্ছে সবাই, কোনো সমস্যা নেই। মোটামুটি বছর হচ্ছে। গরমকালে এটা বিল লাগানো হয়। গরমে ওরা বেশি মোটামুটি ব্রিড করে আর কি। ব্রিড করে বেশি, আর অতিরিক্ত ঠান্ডার সময় ওরা মোটামুটি কম ব্রিড করে আর কি। কম breed মানে খাবারে ওই সোনা চালা ওইগুলো দিচ্ছে। খাওয়া হয় ফলটা, আর ওই যে সকালবেলায় যে ভেজানো ছোলা, ভুট্টা, গ্রিন মুগ এগুলো দিতে হবে। না, প্রোটিন লেভেলটা ঠিক থাকবে তার। আর ফলের সময় পেয়ারা, আপেল, নাশপাতি বিভিন্ন ধরনের মোটামুটি ফল দেওয়া হয়। ওর সঙ্গে সবুজ মটর দিলেও হবে, আর বরবটি এইসব, আর বিভিন্ন মেডিসিন তো আছে, বিভিন্ন রকম ভিটামিন দিতে হবে না? হ্যাঁ, ভিটামিন, ক্যালসিয়াম, মিনারেল। দাম মানে কমে গেছে এগুলো না, একটু দাম বেশি আছে? আচ্ছা, প্রত্যেকটা পাখির যা মার্কেট ছিল, মার্কেটের থেকে অনেক টাকাই মোটামুটি রেট কমছে আগের থেকে। এগুলো এমনি সান বিক্রি হতো 32, 33, 35 হাজারে বাচ্চা, এখন সেগুলো আপনার 27, 28 এরকমই পাওয়া যাচ্ছে, রেট কমছে আগের থেকে।
তো সানটা প্রচুর পরিমাণে চাষ করতেছে সবাই। হ্যাঁ আগে কম ছিল, বাইরের থেকে আসতো, সেই এবার জন্য ইন্ডিয়াতে মানে এখানে বেশি পাওয়া ইন্ডিয়াতে যাচ্ছে। প্রচুর প্রোডাকশন হচ্ছে, সেই জন্য এই রেটটা মোটামুটি আগের থেকে কমে গেছে, অনেকটাই কমে গেছে। আর লাভবারগুলো সেম রেট চলছে না, শুধু ওই লাভবারেরও রেট কমে গেছিলো, তবে কিছু কিছু পাখি আছে যেগুলো কন্টিনিউ রেট বজায় আছে, সঠিক আছে, কমেনি তাদের। যেমন ভায়োলেট মাস্ক, ভায়োলেট ফিশার, অ্যালবিনো মাস্ক, লুটিনো ফিশার, কোবাল মাস্ক, ব্লু মাস্ক, এগুলোর মার্কেট ঠিক আছে, বাড়তি আছে, কমেনি। বাকি ওই লুটিনো, প্লেন এমনি ফিশার, রোজি, এইসবের মার্কেট डाउन हो गए, अनेकटाई डाउन हो गए आगे থেকে। चलिए वीडियो अच्छा लगा तो जरूर शेयर करिए, लाइक करिए, साथ में सब्सक्राइब करिए। आज जो सनकुनूर और रोसीला बाढ़ है उसका वीडियो इतना तक ही है। अब नेक्स्ट वीडियो कुनूर का जो दूसरा कुनूर है, येलो साइड कुनूर, बॉक्स देওয়ার পরে ডিমটি মেলে अंडा देने के बाद इसको दिखाएंगे अपडेट, और जो बाकी सारे हैं तो वो दिखाता हूँ अभी। चलिए इसका जो सेकंड पार्ट है अभी आने वाला है। चलिए दोस्तों लाइक करिए और शेयर के साथ में जुड़े रहिए।